할렐루야. 인생은 태생, 일생, 영생이 있습니다. 하루살이하고 메뚜기가 놀았습니다. 저녁 때가 되자 메뚜기가 하루살이한테 하루살이야 내일 보자 그랬더니 하루살이가 내일이 뭔데? 라고 말했습니다. 메뚜기는 내일을 알지만 하루살이는 내일을 모릅니다. 이번에는 메뚜기하고 개구리가 놀았습니다. 가을이 되자 개구리가 메뚜기한테 메뚜가 우리 내년에 만나자 그러니까 메뚜기가 개구리한테 내년이 뭔데? 라고 말했습니다. 이번에는 예수 믿는 사람하고 예수를 안 믿는 사람하고 친구가 되었습니다. 예수 믿는 사람이 먼저 죽으면서 친구야 우리 천국에서 만나자 그러니까 예수님을 안 믿는 친구가 천국이 뭔데? 라고 말했습니다. 이 말은 예수 믿는 사람은 죽음 후에 내세를 알고 천국을 아는데 예수를 안 믿는 사람은 이 세상밖에 모르기 때문입니다. 예수님은 천국 가는 길입니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 할렐루야. 아멘.